చికెన్ కార్న్ టిక్కీ. మరి దానికి కావాల్సిన పదార్థాలు ఏమిటో చూద్దామా. చికెన్ కార్న్ టిక్కీ తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు: చికెన్ పావు కిలో, స్వీట్ కార్న్ 1 కప్పు, తరిగిన పచ్చిమిరపకాయలు 3, తరిగిన ఉల్లిపాయ 1, అల్లం వెల్లుల్లి పేస్ట్ 1 టీ స్పూన్, ఉప్పు తగినంత, గరం మసాలా 1 టీ స్పూన్, కొత్తిమీర కొద్దిగా, నూనె డీప్ ఫ్రైకి సరిపడా. రావు గారు, కావాల్సిన పదార్థాలు చూసేస్తాము కాబట్టి మీరు స్టార్ట్ చేస్తే మీ కుకింగ్ కూడా మేము చూసేస్తాం. ఓకే. ఫస్ట్ నూనె, కొంచెం అల్లం వెల్లుల్లి పేస్ట్. సో ఫస్ట్ టైం డైరెక్ట్గా అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నట్టున్నారు. చికెన్, కొంచెం గరం మసాలా, కొంచెం ఉల్లిపాయలు, కొంచెం మిక్సింగ్లో వేసుకుందాం. కొంచెం సాల్ట్, ఈ కార్న్ వేసుకోండి. ఉడికించుకున్న కార్న్ లేదండి, దానికి ఇప్పుడు కొంచెం వేయించుకుంటున్నాను. ఓకే. కొంచెం ఉల్లిపాయలు ఎక్కువ కదా, కొంచెం. కార్న్ అవసరం లేదా? కొంచెం అంటే ఇది ఫైన్ పేస్ట్ కావాలి, అది కొంచెం కచ్చాపచ్చాగా ఉంటుంది. సో అలా అన్నమాట. సో ఇది బాగా మిక్స్ చేసుకోవాలండి. ఓకే. అయితే ఈలోపు మీకోసం ఒక మంచి చిట్కా. ఈ రోజుల్లో అందరూ కూడా అందంగా ఆకర్షణీయంగా కనిపించాలని మేకప్కి ఎక్కువ ఇంపార్టెన్స్ ఇస్తున్నారు. మరి ముఖ్యంగా ఐ మేకప్ చేసుకునేటప్పుడు మాత్రం కొన్ని జాగ్రత్తలు అయితే పాటించాలి. ఐ లైనర్ కానీ, మస్కారా కానీ, కాజల్ కానీ ఇలాంటివి నాసి రకంవి కాకుండా మంచి బ్రాండెడ్ ఎంచుకుని వాడుకోవాలి. దీనివల్ల కళ్ళ ఆరోగ్యానికి ఎంతగానో ఉపయోగకరంగా ఉంటుంది. అలాగే మేకప్ తీసేటప్పుడు కూడా కొన్ని ప్రత్యేకమైన మెలకువలు పాటించాలి. మంచి కాటన్ తీసుకుని దాన్ని నీటిలో అద్దుకుని దాంతో మేకప్ కనుక రిమూవ్ చేసినట్లయితే మేకప్ శుభ్రంగా పోవడమే కాకుండా కళ్ళలో ఎరుపు కానీ, కళ్ళలో దురదలు కానీ ఇలాంటి సమస్యలు రాకుండా ఉంటాయి. చిట్కా చూసారు కదా. సో రావు గారు, సో బాగా మిక్స్ చేసుకోనండి. ఇప్పుడు పచ్చిమిరపకాయలు సన్నంగా కట్ చేసి పెట్టుకోను, కొంచెం ఉల్లిపాయలు, కొంచెం గరం మసాలా. సో ఆయిల్ ఆన్ చేసేసుకున్నాను.
దాని తర్వాత కొంచెం సాల్ట్, కొత్తిమీర, ఓ ఏం పిండి అండి ఇది? మైదా. మైదా పిండి. బ్రేక్ అవ్వకుండా ఉండాలి. ఆల్రెడీ కుక్, మళ్ళీ క్రిస్పీనెస్కి మనం ఓకే. ఇప్పుడు ఆయిల్ కొంచెం బాగా వేడిగా ఉండాలి. సో మనం ఇవి వేరే సైజెస్ కావాలంటే కూడా వేసుకోవచ్చా? ఇలాగే బాగుంటుంది మేడం. మీకు డంప్లింగ్స్ లాగా చేస్తే లోపల మీకు క్రిస్పీనెస్ అంత ఇదిగా రాదు, ఫ్లాట్గా ఉంటే మీకు క్రిస్పీనెస్ వస్తుంది. కొందరు పిల్లలు చిన్న చిన్ని పునుగుల్లాగా ఇష్టపడుతుంటారు. చిన్న ఇలా ఫ్లాట్గా చేసుకుంటే మీకు క్రిస్పీనెస్ బాగుంటుంది. ఓకే, అది తిప్పమంటారా? కొంచెం బ్రౌన్ షేడ్కి రావాలి. అవునండి. దీంట్లో కూడా మీ టెక్నిక్స్ చూపిస్తున్నారండి, జల్లిలో కూడా. సాఫ్ట్ చేసుకుందాం. మంచి గోల్డెన్ కలర్ కానీ సాఫ్ట్గా ఉంటాయి మీకు. ఓకే, సో చికెన్ కార్న్ టిక్కీ రెడీ. థ్యాంక్ యూ. చికెన్ కార్న్ టిక్కీ. మరి టేస్ట్ చూసే ముందు తయారీ విధానం ఎలాగో మరొకసారి చూద్దామా? చికెన్ కార్న్ టిక్కీ తయారు చేసుకునే విధానం: ఒక పాన్ లో నూనె వేసి అల్లం వెల్లుల్లి పేస్ట్, చికెన్, గరం మసాలా, ఉల్లిపాయ ముక్కలు, ఉప్పు, స్వీట్ కార్న్ వేసి వేయించాలి. మిక్సీ జార్ లో చికెన్ మిశ్రమం వేసి మిక్సీ పట్టి బౌల్లోకి తీసుకోవాలి. దీనిలో తరిగిన పచ్చిమిరపకాయలు, తరిగిన ఉల్లిపాయలు, గరం మసాలా, ఉప్పు, కొత్తిమీర వేసి బాగా కలుపుకోవాలి. ఈ మిశ్రమాన్ని కొంచెం కొంచెం తీసుకుని టిక్కీల్లా చేసి మైదాలో అద్దుకుని కాగే నూనెలో వేసి డీప్ ఫ్రై చేసుకోవాలి. అంతే, చికెన్ కార్న్ టిక్కీ రెడీ.